সিলেটি সুন্দরী আপুদের জন্য সুখবর। আসলে বিভিন্ন সময় আমরা বিভিন্ন লাইভ করি, এরকম যদি অয়, আজকে একটু গফ করতাম আপনারার লগে। নিজস্ব ব্র্যান্ড ইকরা স্টাইল, তাদের নিজস্ব কারখানার নিজস্ব পোশাক সবচেয়ে কম দামে দিচ্ছে আপনাদের শামীমাবাদ 2 নম্বর রোড, সিলেট ইন্টারন্যাশনাল ভার্সিটির পাশে তাদের লেডিস বুক নামে শপ। তাদের যে ব্র্যান্ড রয়েছে, যে কারখানা রয়েছে, নিজস্ব কারখানা ইকরা স্টাইল। আমরা লেডিস বুকে আছি, শামীমাবাদ 2 নম্বর রোড, সিলেট ইন্টারন্যাশনাল ভার্সিটির সম্মুখ প্রান্তে। আপনারা অনলাইনেও যে নাম্বার দিয়ে রেখেছি মিম আপুর, উনি উদ্যোক্তা, আসলে সিলেটি আপুদের জন্য উনার এই চিন্তা ভাবনা। আপনারা নিজস্ব তৈরি পোশাক, অর্থাৎ যে নিজে তৈরি করে, যে মাঠে একজন কৃষক নিজে ফসল ফলায়, সেই ফসল কিন্তু কম দামে কিনা যায়। অর্থাৎ নিজস্ব কারখানার পোশাক আপনি কম দামে নিতে পারছেন। আপনারা হয়তো বলতে পারেন কি কি এখানে আছে, অর্থাৎ মেয়েদের tops, one piece, two piece, three piece, lehenga, ট্রাইস, leggings, jeggings, ওড়না, এরপর শুধু জুয়েলারি নয়, অর্থাৎ কসমেটিক, জুয়েলারি সব কিছু পাওয়া যাচ্ছে। অর্থাৎ এক ছাদের নিচ থেকে আপনি পুরো বাজার করে যেতে পারেন। প্রাইম সিলেটের সম্মানিত দর্শক, কমেন্ট করে নেবেন। রিপন আহমেদ, ধন্যবাদ জানাচ্ছি সাউন্ড ক্লিয়ার আমাদের জানানোর জন্য। প্রাইম সিলেট, সিলেটি চ্যানেল, দুইটি অনলাইন মিডিয়া থেকে যুক্ত হয়েছি সরাসরি। আসলে আমরা যে জায়গায় আছি, আপনাদের একটা বিষয় জানিয়ে রাখছি, শুরুতেই বলছিলাম ঘরে, অর্থাৎ আপনারা সরাসরিও নিতে পারছেন, আপনি ঘর থেকে অনলাইনে অর্ডার করে নিতে পারছেন বিশ্বস্ততার সাথে। সিলেট তারা দীর্ঘদিন ব্যবসা, কাপড়ের জগতে ব্যবসা করে আসছে। আমরা একটু মিম আফার গেছে যাইমু, আপনারে একটু সালাম দিমু। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, আসসালামু আলাইকুম। আপনার উদ্যোক্তা হওয়ার স্বপ্ন পূরণের পথে, অনলাইনে আপনারা পোশাক দেন? জি। সরাসরিও? জি। কি কি পাওয়া যায় প্রথমে জানিয়ে দিন। আমাদের এখানে one piece, two piece collection, jeggings, leggings, মেয়েদের সমগ্র যাবতীয় যা আছে পার্সোনালিটি অথবা ইনার, ইন্ডিয়ার ইনার। আর আমরা নিজের ব্র্যান্ডের কোয়ালিটি, ওকে, আপনাদেরকে কি বলবো, জেগিংস আছে অথবা আপনারা পেয়ে যাচ্ছেন ওড়না, জেগিংস, গজ কাপড়, থান কাপড়, two piece, three piece collection, everything, মেয়েদের সম্পূর্ণ কালেকশনগুলা পেয়ে যাচ্ছেন আমাদের লেডিস বুক শপে। কোন কোম্পানির মাল ইটা? আমাদের এই লাগে ইকরা স্টাইল। ইকরা স্টাইল কোন জায়গার? আমাদের বেশিরভাগ প্রোডাক্টগুলো আসে চায়না থেকে, আর ইম্পোর্ট করি চায়না থেকে এসে, আর এগুলা এসে তৈরি করে আমাদের উদ্যোক্তা অনেকগুলো আছে। মানে নিজস্ব উদ্যোক্তা দ্বারা নিজস্ব কারখানায় পোশাক তৈরি হয়? আমাদের নিজস্ব। কারখানার জায়গা কোন জায়গা সিলেট? আমাদের শামীমাবাদ আছে 1 নম্বর রোডে একটা আছে, আমাদের নিজস্ব ব্র্যান্ড আছে, আরেকটা জন্য আমাদের বাসার কারখানা তৈরি হয়, আমাদের বাইরে আছে। আপনার যে নাম্বার দিছে, আপনার নাম্বারে কল করলে অনলাইনে নিতে পারবানি মাল? অবশ্যই নিতে পারবা। আরেকটা বিষয় হইলো, আমরা লেডিস বুক পেজ মেনশন দিয়ে রেখেছি, আপনি এই পেজে ঢুকে যে পোশাক পছন্দ হবে সেখান থেকে আপনি অর্ডার করে নিতে পারেন। আপনার কাছ থেকে একটু পোশাক দেখতে চাই, যে পোশাক হাতে নেবেন নাম বলবেন, তার পাশাপাশি নেওয়ার সুবিধা সবকিছু বলবেন। হচ্ছে খুবই ভাইরাল একটা পোশাক, এটা হচ্ছে two piece collection. একবারে ভাইরাল। বাট হইছে কি, আমার শপে এটা এত ভাইরাল হয়ে গেছে অফলাইনে, আপুরা অনেক কিনছেন two piece collection, আমাদের নিজস্ব ব্র্যান্ডের ইকরা স্টাইল। আমাদের ব্র্যান্ডের লোগো দেওয়া আছে, খুবই সুন্দর, আর এত রিজনেবল আমাদের প্রাইসে দিয়ে দিব ইনশাআল্লাহ। টু পিস নি এটা? জি, জি, এটার সাথে দুপাটা আছে, খুবই সুন্দর, ইউনিক একটা ডিজাইনের মাঝে লেস বসানো আছে, খুবই সুন্দর পাথরের মাঝে দেখেন, খুবই কোয়ালিটিফুল, খুবই কমফোর্টেবল, ইজিলি ভাবে। বেশিরভাগ আমাদের শপ থেকে আমরা varsity, international university আপুরা নেন, আর এখানে কলেজ একটা আছে, কলেজে আপুরা নেন। বাট আমি তো নিজে একজন স্টুডেন্ট, স্টুডেন্ট বাজেট হিসেবে আমি ট্রাই করি যেন আপুদেরকে হেল্প করতে, কারণ হচ্ছে আমার কাছ থেকে যেন আহামরি কেউ কালেকশন নাই, যেন এটা আমার কাছে যেন ইম্পর্টেন্ট, এটা কোনো আর পাইতে নাই এরকম না। এটা নিজর তৈরি নি, নিজর কোম্পানির? জি, জি, এটার লোগো দেওয়া। অর্থাৎ ইকরা স্টাইল, ইকরা স্টাইল লেখা আছে। ভাই, একটু দেখাও সেন খান্দাত গিয়া। আপনারা যেরকম কালেকশন চাইবেন নিতে পারবেন। আমাদের কিন্তু বাইরের দেশে দুবাই থেকে কিন্তু অরিজিনাল দুবাই থেকে কাপড় থেকে অবশ্যই আমরা কিন্তু ওই একটা নিলেও শেষ নেই। এটার নাম কিতা কইলা? এটা two piece collection, গোল রাউন্ড। ইকরা স্টাইলের two piece collection. এটার মাঝে কিন্তু ভিন্ন কোয়ালিটির মাঝে, ভিন্ন ডিজাইনের মাঝে, ভিন্ন ইম্পোর্টের মাঝে আছে এইগুলোর মাঝে। দেখেন, এটার মাঝে আছে আপনার লগে উড়না পাওয়া যায়। জি, জি। আচ্ছা, এগুলো একবারে রিজনেবল প্রাইসে পেয়ে যাচ্ছে। ও আরেকটা আছে, আপনাদেরকে দেখাই, খুবই নাইস। ভাই, একটু ঘুরে দেখো কোথায়। এটা খুবই সুন্দর। দেখলেও কিন্তু কইনা কইনা ভাব লাগে। তো দর্শক, যারা আমরার লগে বিভিন্ন জায়গা থেকে আছইন, আপনারা মিস করবা না, আপনার বোনের লাগিন অথবা ভাবির লাগিন, আপনার ভাতিজি ফুফু, অর্থাৎ মেয়েদের যাবতীয় পোশাক, বলা না বলা, জানা অজানা যত পোশাক আছে নারীদের, সব পোশাক পাওয়া যায় লেডিস বুক এবং ইকরা স্টাইলের এই জায়গায়। One piece collection, খুবই ওয়ান পিস। যে পরি গাউন, এটা খুবই সুন্দর একটা পরি গাউন। পরি গাউন আসলে তো পরি লাখান লাগে। দাম জানি একটু। এটা একবারে রিজনেবল প্রাইস আমরা দিয়ে দিচ্ছি 1350 টাকা। 1350 টাকা। যদি কেউ বলে, কয় যে প্রাইম সিলেট ভিডিওটা দেখি আইছি, আরো থুড়া কমাইবা নি? অবশ্যই, আমার স্টুডেন্ট বাজেট হিসাবে আমি অবশ্যই কমাইবো। আচ্ছা, আরেকটা বিষয় জানতাম চাই, যেহেতু আমরা হইছে গিয়া যেন ফ্যামিলির থেকে একটু সাপোর্ট করে, অথবা আমরা স্টুডেন্ট মানুষ হিসেবে স্টুডেন্ট বাজেট হিসেবে দিয়ে দিব, অথবা আমরা ফ্যামিলির থেকে মানে একটু স্টুডেন্ট হলে আরো স্পেশাল ছাড় আছে। জি, স্টুডেন্ট হিসেবে। আর আপনারা অন্যগুলা ড্রেস দেখেন। জি, জি, অবশ্যই দেখাইলাম। আর পরি গাউন 1350, আপনারা আরো ডিসকাউন্ট পাইবা। আর এটার মাঝে কিন্তু আরেকটা আছে, স্লিভের ডিজাইনের মাঝে আছে, আপনারা পেয়ে যাচ্ছেন, খুবই সুন্দর আরেকটা। মানে মাঝে মাঝে লোকেশন কও, আমি ড্রেস দেখাই। আমাদের শপের লোকেশন হচ্ছে বাগবাড়ি শামীমাবাদ 2 নম্বর road, ladies book international ইউনিভার্সিটির সামনে। আচ্ছা, আচ্ছা। খুবই সুন্দর, এটা খুবই সুন্দর। এগুলো সব পেজে সম্পূর্ণ আপনার নিজস্ব স্টাইলে বানাই। জি, জি, আমার সিলেটের কোনো জায়গায় এটা মিলতো না। জি, মিলবো, বাট মিলবো। আপনারা যদি চান, আপনারা ইউনিক ইউনিক ডিজাইনের মাঝে দিতে, আমরা দিয়ে দিতে পারবো। আচ্ছা, আর একটা বিষয়, কেউ যদি কোনো রুচি দেখাইন, কোনো ডিজাইন কইন, নেক্সটে এই ডিজাইনের তৈরি করে দিতে পারবা নি? অবশ্যই। দেখেন ভাইয়া, আমি আপনাদেরকে দেখাই সিম্পল, আমি পরে আসছি আজকে। জাস্ট এই কুচি কুচি দেখি এটা। এটা কুচি কুচি না, এটা হচ্ছে নায়রা কাটিং। অনেক মেয়েরা বুঝতে পারবে, নায়রা কাটিং, আয়লা কাটিং। আপনারা যেরকম চাইবেন আপনি নিতে পারবেন। এটা হচ্ছে গজ কাপড়, সিকোয়েন্স কাজ করা। এগুলা কিন্তু আহামরি কোনো ডিজাইনের মাঝে না, আহামরি কিন্তু প্রিন্ট না। কারণ হচ্ছে কি, আপনারা এগুলা কিন্তু পাইবা, আপনারা যাইবা। আমার আপুদের কাছে একটা এই জন্য আপুরা, অনেক আপুরা আছে জব করে আসে আমাদের সব বাসায় আসে, বাসা কাছে। অথবা আপুরা আমার মতো আছে স্টুডেন্ট, ক্লান্ত হয়ে যায়, তাদেরকে মেহমান আসছে কিন্তু নিতে পারছে না, যেন two piece, one piece, jeggings, leggings. Already আমরা সিলেটি মেয়েরা বেশিরভাগ তো জিন্স প্যান্ট পরে থাকি, leggings, jeggings. So আমি তাদের উদ্দেশ্যের জন্য বলবো, এরকম যদি নায়রা কাটিং যদি ড্রেস মালান, ইজিলি ভাবে যারা নায়রা কাটিং লাভার আপুরা আছেন, তাদের জন্য এগুলো একবারে perfect. Ladies trouser আছে নি? জি, জি, লেডিস বলতে সম্পূর্ণ জেগিংস, লেডিস। কয়টি ড্রেস আমরা আরো দেখবো। জি, জি, অবশ্যই। আপনার নিজস্ব তৈরি করা ইকরা স্টাইল। জি, জি, আমাদের ব্র্যান্ডের লোগো দেওয়া আছে, আপনারা দেখে শুনে নিতে পারবেন। আপনারা চাইলে কিন্তু আপনারা কোয়ালিটির মাঝে আমরা দিতে পারবো। আপনারা তো বা যে কোনো জিনিস আপনারা যে কোনো আমি যদি এর স্টাইল দেখাই যে আমরা ও স্টাইলে ড্রেস বানাই অবশ্যই, আমরা যদি এখন আমরা মেক করি, আমরা তৈরি করে দিতাম, অবশ্যই দিতে পারবো। আর আপনারা যদি চান, যদি আমি যেন আপনারা মেক করতে, আমি তৈরি করতে অবশ্যই দিতে পারবো। এটা কিন্তু আরেকটা ইউনিক একটা ডিজাইন মাঝে খুবই সুন্দর, খুবই সুন্দর। দেখো। যারা আমরার লগে বিভিন্ন জায়গাতে আছেন, একটু কমেন্ট করবা, আপনারা কমেন্টর অপেক্ষা করবা। আপনারা একদিকে পোশাক দেখউক্কা, অপর দিকে আপনি কমেন্ট করউক্কা, কোন জায়গা তনে যোগাযোগ কররা, সিলেট তনে বা সিলেট সিটির আশপাশ যে কোনো জায়গা তনে, কোম্পানীগঞ্জ, গোয়াইনঘাট, জৈন্তাপুর, সদর, জালালাবাদ, ছাতক, তার পাশাপাশি যে জায়গা তনে আপনি যোগাযোগ করবা, আপনি কিন্তু হোম ডেলিভারিও পাইরা, আইয়া নিতাও পারবা। অবশ্যই তারার সাথে যোগাযোগ করবা। মিম উনার নাম, উনি উদ্যোক্তা, উনি এখানে আছেন, আপনি কল করবা, বুঝবা, দেখবা, পছন্দ হইলে নিবা। অবশ্যই তারার পেজ আমরা মেনশন করিয়া রাখবো, আপনি ভিজিট করতে পারবা। লেডিস বুক পেজ মেনশন করে রাখবো আমরা ক্যাপশনে, আপনি ভিজিট করবেন, পছন্দ হলে নিতে পারবেন। অথবা কোনো রুচি যদি থাকে, আপনি সেই রুচি যদি দেখাতে পারেন, বুঝাতে পারেন, সেই রুচি অনুযায়ী তৈরি করা হবে। এটার নাম কি? উদ্যোক্তা, স্টুডেন্ট আপু উদ্যোক্তা। আপনি কোন জায়গায় লেখাপড়া করেন? আমি সিলেট central college, private Sylhet central. Central কলেজে পড়েন? আচ্ছা, আচ্ছা। এটা হচ্ছে খুবই প্রিমিয়াম একটা কালেকশন। এটা কিন্তু সবখানে পাইবা, কিন্তু এটা কিন্তু একবারে রিজনেবল প্রাইসে দিলাম আমরা 550 টাকা। নাম কিতা এটা? এটা হচ্ছে কি আপনার কুচি পাট। কুচি পাট। জি, কুচি পাট। আচ্ছা। এটা হচ্ছে গলা পোর্শনেতে কুচি পাট আছে, স্লিভের ডিজাইনে কুচি পাট আছে, নিচে প্যানেলেতে কুচি পাট আছে। এটার নাম রেখেছি কুচি পাট। আমাদের নিজস্ব ব্র্যান্ড। অন্য ড্রেস। আচ্ছা, আর একটা বিষয়, ওই জায়গা তাইলে কসমেটিকও নিতে পারবা। অবশ্যই, আমি আপনাদেরকে দেখাই এটা খুলে। আমাদের কাছে organza three piece পাওয়া যাচ্ছে। আর থ্রি পিস? জি, জি, অর্গানজা কাপড়ের মাঝে। Organza. Organza three piece. আচ্ছা, আচ্ছা। আপনারা আমরা একটু দেখাছেন ভাই, নিচে। অনেকগুলো আছে তো, অনেকগুলো আছে, আপনাদেরকে দেখাই। এগুলো কিন্তু ম্যাক্সিমাম আমরা কিন্তু একবারে রিজনেবল প্রাইসে দিয়ে দিচ্ছি, কারণ হচ্ছে কি, এগুলো কিন্তু এত বাইরের একটা প্রোডাক্ট, বেশিরভাগ আপুরা গায়ে হলুদে পরার জন্য এগুলো একবারে কমফোর্টেবল। নামর লগেও মিলে, হলুদ রং। জি, জি। এটার মাঝে অনেক রঙের মাঝে আছে, বাট আপনাদেরকে জাস্ট আমি দেখাইলাম অনেক ডিজাইনের মাঝে আছে। আমরা বেশিরভাগ আমরা ইন্ডিয়া থেকে কালেকশন আনি। আপনি যেরকম চাইবেন, বাটিক্স কালেকশন, থ্রি পিসের মাঝে, লন থ্রি পিসের মাঝে কালেকশন, এভরিথিং, মেয়েদের যাবতীয় সম্পূর্ণ কালেকশনগুলো পেয়ে যাচ্ছে। দেখেন এত সুন্দর, এটা ইউনিক একটা ডিজাইনের মাঝে পেয়ে যাচ্ছে। আর এটার প্রাইস আমরা একবারে রিজনেবল প্রাইসে দিয়ে দিচ্ছি, 1750 টাকা করে। এগুলোর মাঝে কালার আছে, আপনি পিছনের ওই ড্রেসগুলো আরো একটু অবশ্যই আমরা অনেকে কমেন্ট করে। দেখেন, এগুলো কিন্তু ইউনিক ইউনিক ডিজাইনের মাঝে খুবই সুন্দর। দেখেন, এটা কিন্তু আপনারা বানাইছেন? কুচি। জি, জি, আমাদের নিজস্ব ব্র্যান্ড। সেরা স্টাইল। ইকরা স্টাইলর আমার খুব চয়েস লাগছে, এটা তো জাস্ট একটু দেখাইবা। ব্ল্যাক কালার সবারই ম্যাক্সিমাম পছন্দ, সবাই একটু ইউজ করে। ঘুরিয়েও দেখাইবা পিছনে। অবশ্যই, এখানে জয়েন করা ফিতা দেওয়া আছে। আর এটার প্রাইসটা কি লেখান? এটা দিয়ে দিব আপনাদেরকে 550 টাকা। 550 টাকা? জি, একবারে রিজনেবল প্রাইস। এর দামে আমার কোম্পানির বানাইছেন এগুলা? জি, জি। কাপড়টা কিরকম কাপড়? এটা অরিজিনাল দুবাই চেরি কাপড়ের মাঝে। দুবাই চেরি কাপড়। জি। আর পিছনে আরো ড্রেস আছে, আমরা দেখাবো। জি, অবশ্যই দেখাই আমরা। এটার মাঝে কিন্তু কালার আছে, এগুলো 550 টাকা। 550 টাকা পাওয়া যায়। খালি শুধু 550 টাকা না, আমার কোয়ালিটি আছে, কারণ হচ্ছে আমার চেয়ে কম প্রাইসের জন্য আর বিক্রি করে না। বাট আপনারা সবখানে পাইবা, কারণ হচ্ছে এটাই জন্য আমার আপুরা যেন আমার কাছ থেকে সবসময় নিতে পারে কম প্রাইসে, একবারে রিজনেবল প্রাইসে আমরা দিয়ে থাকি। এটা দেখেন, খুবই সুন্দর একটা স্ট্রাইপের মাঝে দেওয়া আছে, খুবই সুন্দর ইউনিক একটা ডিজাইনের মাঝে ফিতা দেওয়া আছে, এক্সট্রা ফিতা দেওয়া আছে। আপনারা চাইলে এই ফিতাটা আপনারা হেয়ারের উপরে বাঁধতে পারেন, খুবই সুন্দর। এখন আপনাদেরকে ছোট মোটো বাচ্চা কালেকশন দেখাই। জি, জি। আপনাদেরকে বাটিক্স কালেকশন দেখাবো ইনশাল্লাহ। আমরা ওগুলা দেখিলে এখন কোম্পানির তৈরি যেগুলা। সামনে এগুলো কিতা পার্টি ড্রেস নি? জি, জি, বাচ্চাদের রাফ ইউজ করার জন্য আর খুবই খুবই কমফোর্টেবল কাপড়ের মাঝে আছে। একটু ঘুরে আনিলাও, অনেকটা পাওয়া যায় কিন্তু। জি, জি, খুব কম। এটা খুবই সুন্দর একটা ইউনিক একটা ডিজাইনের মাঝে, আমাদের নিজের কারখানার তৈরি বাচ্চাদের জন্য, খুবই সুন্দর। ঈদের দিন বিকালবেলা পরার জন্য এটাই যথেষ্ট, আর ঈদের দিন সকালবেলা পরার জন্য খুবই কমফোর্টেবল একটা, খুবই সুন্দর একটা one piece collection. ঈদের দিন রাত্রে পরতা কিতা? অবশ্যই, অবশ্যই। এটা পেয়ে যাচ্ছেন আপনারা একবারে রিজনেবল প্রাইসে 500 টাকা। আর এই যেটা আছে, এটা কত বছরের বাচ্চায় পরতে পারবো? এগুলা 8-9 বছর, 10 বছর বাচ্চা পরতে পারবে। মানে 8 থেকে 10 বছরের মেয়েরা এটা পরলে সুন্দর লাগবো। এটা সকালকে ড্রেস দেখাইলে না বিকালকে ড্রেস দেখাইলে? এটা সকাল টাইমে পরতে পারবে। ঈদের দিন সকালবেলা পরলে সুন্দর লাগবে। আছে, এটার মাঝে আরো ভিন্ন ভিন্ন ডিজাইনের মাঝে আছে, আপনাদেরকে দেখাই তো আপনারা বুঝতে পারবেন। এটা এমব্রয়ডারি কাজ করা। সকালকুর ড্রেস। জি, জি, আচ্ছা, সকাল টাইমে পরতে পারবে, খুবই সুন্দর মসলিন কাপড়ের মাঝে, খুবই কমফোর্টেবল একটা কাপড়ের মাঝে। এটা সুন্দর লাগছে কিন্তু, চাঁদ রাত পরে ঈদের দিন সকালবেলা এটা পরলে আসলেও 8 থেকে 10 বছরের একটা মেয়ের খুব সুন্দর লাগবে। আসলে ব্ল্যাক কালার দেখতে ফাঁকো একটু ঘর, আমার সাথে তালুকদার ভাই একটু ঘর দেখাই আমরা। ইনো যে এই জায়গাত আইলে সব লইয়া যাওয়া যাইব, নিজস্ব ব্র্যান্ডর, নিজর পোশাক। আর নিজর পোশাক মানে অর্থাৎ আমি আগে একবার কইছিলাম, একজন কৃষক যদি নিজর জমিত ফসল ফলাইন, ই ফসল কম দামে পাওয়া যায়। তাইলে তাদের নিজস্ব ইকরা ব্র্যান্ড, ইকরা স্টাইল, নিজস্ব কোম্পানি ইকরা স্টাইল, নিজস্ব দোকান লেডিস বুক, নিজেদের বুন উদ্যোক্তা, অর্থাৎ সব মিলিয়ে সব নিজেদের। অর্থাৎ আপনি এই জায়গা তনে কিনলে 20-50 টাকা কম দিতে পারবা অন্য মার্কেট তনে। এরপরে অনলাইনেও আপনি ঘরো নিতে পারবা। আর সামনে যে দেখরা এই জুতাগুলা আপনার জন্য সল্টের মাঝে খুবই সুন্দর। আসলে মার্কেটে যেন 350 টাকা, 300 টাকা, 250 টাকা করে বিক্রি করে, আমরা একবারে রিজনেবল প্রাইসে দিয়ে দিচ্ছি 200 টাকা করে, অনলি 200 টাকা করে। আর এগুলা যেন আন্টিদের জন্য খুবই কমফোর্টেবল, আন্টিরা ইজিলি ভাবে বাইরা দেশে পরে যেতে পারবে, খুবই সফট কোয়ালিটির মাঝে। এগুলা পেয়ে যাচ্ছেন আপনারা 550 টাকা। বাক্কা উচাও। জি অয়। যেগুলা আমার লাখান নিচা থাকইন তে ফিনলে একবারে উচা অই যাইবা। জি অয়, এটা খুবই সুন্দর, আমি একটা পরে দেখাইতে পারি। হালকা, জি, হালকা দেখাইতে পারেন, দেখি কিলা লাগে। এগুলো আন্টিদের জন্য খুবই সুন্দর, খুবই সুন্দর লাগে আসলে। আসলে তো সুন্দর লাগে। খুবই সফট এটা। ওদের কাছে হাই হিল, জামার সাথে জাস্ট এক কথা অসাধারণ লাগবে। এগুলা খুবই comfort, high heel, খুবই সুন্দর। আসলে যে রঙ্গা জামা কিনবো, ও রঙ্গা জুতাও পাওয়া যাবে। জি, জি, কসমেটিক, জুয়েলারি, আপনার এভরিথিং, মেয়েদের যা কালেকশন গুলা লাগে, লেডিস বুক শপে কালার কালার মিলাই নিতে পারবা এখান থেকে আপনার কাছে। এরকম কালেকশন আছে আপনার? যেরকম ড্রেস নিবা, এরকম জুতাও নিতে পারবা। জি, জি। আপনারা আর কিতা পাওয়া যায়? আপনারা আমার ব্র্যান্ডে দেখে আপনার অনেক ডিজাইনের মাঝে আছে। বাচ্চাদের অনেক ডিজাইন আছে। জি, জি। এগুলো হচ্ছে শর্ট টপস গুলা, খুবই সুন্দর। আচ্ছা, আচ্ছা। এগুলো ইজিলি ভাবে আমরা যখন আন্টিদের বাসায় বেড়ানি যাব, দেখেন, আন্টিদের বাসায় বেড়ানি যাব অথবা নানুর বাসায় বেড়ানি যাব, কমফোর্টেবল কাপড় পাচ্ছি না, এরকম কিন্তু কাপড় মাঝে নিতে পারবে, খুবই সুন্দর পার্লের কাজ করা। না, না, অসুবিধা নেই, কাস্টমার প্রবলেম নেই। এরপরে? আপনাদেরকে জাস্ট দেখেন, খুবই সুন্দর ইউনিক একটা ডিজাইনের মাঝে পেয়ে যাচ্ছে, শার্ট স্লিভের মাঝে খুবই সুন্দর একটা ডিজাইন। দেখেন, গলার পোর্শনের ডিজাইন খুবই নাইস একটা ডিজাইনের মাঝে পেয়ে যাচ্ছে, আমাদের নিজস্ব ব্র্যান্ডের। কিন্তু এমন একটা কালেকশন যেন ইউনিক ইউনিক কালেকশনের মাঝে পেয়ে যাচ্ছেন আমাদের লেডিস বুক শপে। আচ্ছা, ও সামনে আছে কসমেটিক। কসমেটিক্স অনেক কিছু আছে, একটু দেখাইলো ভাই, সবটা দেখাইলো। আসলে আমরা যে জায়গাতে আছি সব দেখাইতাম চাই, আর বিভিন্ন জায়গাতে অনেকে কমেন্ট করে, আপনারা কমেন্ট আমরা বিভিন্ন জায়গাতে দেখলাম, অনেকে কিন্তু জানতা চাইরা বারবার অবস্থান। আমরা আপনারারে জানাইরাম যে শামীমাবাদ 2 নম্বর রোড, সিলেট ইন্টারন্যাশনাল ইউনিভার্সিটির পাশে লেডিস বুক শপের নাম, আর তাদের নিজস্ব ব্র্যান্ড হচ্ছে, অর্থাৎ নিজস্ব কারখানা যেখানে পোশাক তৈরি হয়, সেই কারখানার নাম হচ্ছে ইকরা স্টাইল। আফা, একটু আপনার কাছে যাইমু, ভালা আছইন নি আপনে? আলহামদুলিল্লাহ। কোন জায়গা থেকে আইছইন? আমি মজুমদার পাড়া থেকে আসছি। কিতা নেওয়ার ইচ্ছা আছে আজকে? অনেক কিছুই তো নেওয়ার ইচ্ছা আছে, বাট দেখি কি অত সময় ধরে তারা হুনাইরা নিজর কারখানার তৈরি পোশাক, এরপরে পোশাকর লগে জুতা ম্যাচ করি নেওয়া যাইব, সঠিক নি না অঠিক? আমরা তো প্রায় নেই। নেন নি? জি, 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 নেই। এরপরে আর আপনারেও কইরাম যে খাতিরর চন যেহেতু 10 কল্লা কম, আপনে 10 টাকা কম দিবা, 20 টাকা কম দিবা। কিতা আইবা, নিয়মিত আইবা বা আরো আফাদের কিতা কইবা? আপু কিন্তু আমার কাছ থেকে অনেকটাই কম রাখে অন্যান্য মানে কাস্টমারের থেকে, কারণ আমি তো স্টুডেন্ট। স্টুডেন্ট হলো, জি। বুঝছি, বুঝছি। জি, জি। কিতা কিতা পাওয়া যায় কেন? এখানে লেডিস সম্পূর্ণ সব পাওয়া যায়, কসমেটিক্স, জুয়েলারি থেকে শুরু করে কাপড়, মানে লেগিংস টেগিংস সব পাওয়া যায়। সব পাওয়া যায়। জি, টপস সহ। আজকে কিতা নেওয়ার ইচ্ছা আছে? আজকে তো কসমেটিক্স নেওয়ার ইচ্ছা আছে, দেখি কি পছন্দ হয়। আচ্ছা, ঠিক আছে। আপা, একটু সামনে আইবা। আপনার আজকে কিতা নেওয়ার রুচি আছে? ভালা আছইন নি আপনি? জি, আলহামদুলিল্লাহ। বাড়ি কোন জায়গা? আমি আইছি শামীমাবাদ 1 নম্বর রোড থেকে। 1 নম্বর রোড থেকে। জি। 2 নম্বর রোডর লেডিস বুক চিনইন নি? জি, আলহামদুলিল্লাহ, চিনি। কেন, কোনো কাপড় নিছেন নি? জি, জি, প্রায়। কতটুকু কমফোর্টেবল? আলহামদুলিল্লাহ, অনেক কমফোর্টেবল। বায়ারের উদ্দেশ্যে কইবা। অনেক কমফোর্টেবল ফিল করছি। আমি তো স্টুডেন্ট, আর বেশি কোন জায়গার স্টুডেন্ট আপনি? এসএসসি পরীক্ষা এক্সাম দিছি। আচ্ছা, আচ্ছা। ইন্টার। জি, আচ্ছা, সামনে কলেজে ভর্তি হইবা। এখন এইখানো কিতা কিতা পাওয়া যায়? মেয়েদের সম্পূর্ণ প্রোডাক্টস পাওয়া যায় এখানে। তারা নিজস্ব কোম্পানির তৈরি নি এগুলো? জি, জি, নিজস্ব কোম্পানির তৈরি। বিশেষ করে ড্রেসগুলো। সুবিধা মিলে নি, টেকার দিকে সুবিধা মিলে নি, মাল ভালা মিলে নি? জি, মাল যেরকম ভালো, আমরা তেমন রিজনেবল প্রাইসেও আমরা পাই, অন্যান্য মার্কেট থাকি আর কি সুবিধা। ধন্যবাদ আপনারে, অবশ্যই আইবা, আপনার এই সম্পর্ক রাখবা। জি, জি। তো যারা বিভিন্ন জায়গা থেকে আছইন, শেষমেশ আপনে আমরার দর্শকরে জানাইলিবা, ইটা কিতা? মেকআপ না কিতা? মেকআপ। আচ্ছা, মেকআপ ছাড়া তো আর কোনটা ড্রেস পরলে সুন্দর লাগে না। মানে যত ড্রেস পরো, মেকআপ ছাড়া বইন কও, ভাতিজি কও, আন্তাজি খান দিব। এই যে এবলা খুব কাজে মেকআপ সম্পর্কে একটু আমরা শুনতাম চাই। মেকআপ সম্পর্কে, বাট আমি সবচেয়ে বেস্ট মনে করি, আমাদের সবচেয়ে বেশি অইলে কালেকশন অইলে গিয়া চায়না থেকে makeup collection, cosmetics. So অনেক আপুরা ইউজ করে, ম্যাক্সিমাম অনেকেই, সবাই ইউজ করে কম বেশ। সো তাদের উদ্দেশ্য করে বলবো যেন আপনারা দেখে শুনে বাজার থেকে কিনবেন। সো আমি যেন আপুরে বলবো এটা চায় না, আপনারা দেখে শুনে প্রোডাক্টগুলো বুঝে শুনে কিনবেন। খালি রিজনেবল প্রাইসে দিমু তা না, কারণ হচ্ছে কি আমি রিজনেবল প্রাইসে দিচ্ছি, কারণ হচ্ছে চায়না থেকে আনছি, আমার আপুদেরকে দিচ্ছি, কারণ হচ্ছে স্কিন বলে কথা। স্কিনে যদি প্রবলেম হয়ে যায় আমরা কিন্তু ঢাকতে পারবো, হাত পা ঢাকতে পারবো অবশ্যই, কিন্তু স্কিন কেয়ার তো করা লাগবে অবশ্যই। সো তাদের জন্য অবশ্যই করবো, আপনার চায়না প্রোডাক্টগুলো দেখে শুনে নেবেন। আর আমরা কিন্তু একবারই রিজনেবল প্রাইসে দিচ্ছি। সো চায়না কিন্তু অনেক দাম আছে। সো আমি এটাই চেষ্টা করি যেন আমার আপুরা দাম হোক, আমার লস প্রাইসে দিয়ে দিব, কিন্তু আমার আপুরা যেন ভালো কোয়ালিটি নিতে পারে। মেকআপ সম্পর্কে আপনারা জানতে পারবেন, কারণ হচ্ছে এত quality, primer, concealer, আপনারা Fit Me, foundation, spray, মুখের সম্পূর্ণ সেটিং আসবে। আমরা অনেক সময় দেখা যাচ্ছে যেন আমরা যে পার্লারিংয়ে গিয়ে কাজের বেলায় আমরা যে পার্লারিংয়ে যাই কিন্তু কমপ্লিট করতে পারি না সাজটা। তো ঘরে বসে আমরা অযথা কেন টাকা খরচ করবো? আপুদের কাছ থেকে যদি এরকম প্রোডাক্টগুলো পেয়ে থাকি রিজনেবল প্রাইসে, সো আমরা পার্লারিংয়ে যাওয়ার কোনো দরকার লাগে না। সো আমি পার্লারিংয়ে যেটা আপনারা পেয়ে যাচ্ছেন, সেটা পেয়ে যাচ্ছেন শুধুমাত্র লেডিস বুক শপে। আর সম্পূর্ণ কালেকশন শুধুমাত্র চায়না থেকে পেয়ে যাচ্ছেন, কসমেটিক, জুয়েলারি। আর আন্টিদের জন্য জুয়েলারি আপনারা পেয়ে যাচ্ছেন খুবই সুন্দর সুন্দর চুড়ি কালেকশন, এগুলো খুবই সুন্দর, দেখাই আপনাদেরকে, তো আপনারা বুঝতে পারবেন। ইউনিক ইউনিক ডিজাইনের মাঝে আমরা সম্পূর্ণ কালেকশন কিন্তু কসমেটিক, জুয়েলারি কিন্তু আমরা কিন্তু চায়না থেকে নিয়ে আসি। কাস্টমার দোকানে নিতে পারবা, অনলাইনে। জি, জি, আপনারা শপ থেকে নিতে পারবেন। আর আপনি অনলাইনে তো অবশ্যই আপনাদের জন্য আমি অনলাইনে নেওয়ার সুযোগ কিনা? আপনারা, আপনাদেরকে দেখে পেজ ভিজিট করতে পারেন, জি, জি, নাম্বারে কল দিতে পারেন। জি, জি, আমাদের বায়োতে নাম্বার দেওয়া আছে, আমার সাথে যোগাযোগ করতে পারেন। আর কিন্তু আপনারা কেউ মাইন্ড করবেন না, যেন বলে আমি স্টুডেন্ট, যখন আপনারা বুঝতে পারছেন স্টুডেন্ট, আমি কলটা যদি রিসিভ করি অবশ্যই আমি রিসিভ করবো। ক্লাস টাইমে তো বুঝতে পাররা, কিন্তু আমি কিন্তু অবশ্যই রিসিভ করবো। আপুরা যেন কেউ মাইন্ড করবে না, আপু রিসিভ করে না, অবশ্যই আমি রিসিভ করবো। অথবা আমি টেক্সট দিয়ে বলবো, আপু আমি ক্লাস টাইমে আছি, আপনাদেরকে বলে দিচ্ছি। আর হচ্ছে রেগুলার তো class, class time তো রেগুলার না, বাট আমি আপনাদের কলটা রিসিভ করবো। আর হচ্ছে আমার আপুদের সুযোগের কারণে তো আমি অনলাইনে আপুদেরকে আমি দেখে দিচ্ছি যেন আমি যেন কি প্রোডাক্ট কালেকশন। আমরা আপনার পেজ মেনশন করে দিমু, লেডিস বুক। লেডিস বুকর ইনবক্সো আইয়া যে আফারা মেসেজ করবা, যে ভাই তারা মেসেজ করবা, অবশ্যই পরিবারর লাগি নিতা চাইবা। ই মেসেজগুলো আপনারা এক এক করে রিপ্লাই দিবা, এমনকি যদি ছবি দেইন, ছবি অনুযায়ী মাতবা, যদি ছবি দিতা চাইন, তা অনুযায়ী মাতবা। অর্থাৎ আমরা একটা বিষয় আপনারারে জানাইরাম, আমরা লেডিস বুকর পেজ মেনশন করি রাখমু। যারা লেডিস বুক তনে নিতা চাইরা অথবা নাম্বারে কল দেওয়ার পরেও পাইরা না, আপনারা লেডিস বুকর পেজর ইনবক্সো মেসেজ দিবা। তার পাশাপাশি আপনে লেডিস বুকর পেজো আপনে কাপড় দেখতা পারবা। লেডিস বুকর পেজো কাপড় দেখবা, কাপড় দেখে যেটা পছন্দ হয় আপনে অর্ডার করতা পারবা। আমি আপনাদেরকে দেখাই, আন্টিদের জন্য খুবই সুন্দর। অত সময় আফাদের নিয়া মাতছি, এখন আন্টি দূর আছে নাকি? জি, জি। আচ্ছা, আমার অনেক আন্টিরা আছে, মডার্ন আন্টিরা, রাফ ইউজ করার জন্য তো বা বাইরে বেরোবার জন্য কমফোর্টেবল কাপড় পাচ্ছেন না। আচ্ছা। কিন্তু আন্টিদের জন্য সুযোগ কারণের জন্য আমার আপুদের অনেক রিকোয়েস্ট রাখার জন্য ইনশাআল্লাহ ইদানিং ঈদের কালেকশন আমি তুলছি, কিমার কালেকশন। খুবই সুন্দর, খুবই সুন্দর একটা কিমার কালেকশন। এগুলো আন্টিরা ইউজ করতে পারবা, আপুরা তো অবশ্যই ইউজ করতে পারবা। ওয়ান পিস কিমার কালেকশন, এটা উপরের পার্টটা খুবই সুন্দর। আপনারা যেটা জিনিস আমাদের শপে দেখতে পারছেন না, অবশ্যই কমেন্ট করলে অথবা পিকগুলা পোস্ট করলে আমরা অবশ্যই দিতে পারবো। থাকলে আমি আপুরে বলবো, হ্যাঁ আপু আনছি, না তাইলে অবশ্যই আমরা বাইরের দেশ থেকে এনে দিই, অথবা আমাদের বিদেশি প্রোডাক্ট আর বাইরের দেশি প্রোডাক্ট বেশিরভাগ আমাদের লেডিস বুক শপে কিন্তু বাইরের দেশি প্রোডাক্ট কালেকশন পাওয়া যাচ্ছে। ধন্যবাদ জানাইলাম। আপনাদেরকে আর কিন্তু আছে নি নয়া? আছে, আপনাদেরকে আরো আছে। দেখিলে, three piece collection rough use করার জন্য আপনারা সম্পূর্ণ কালেকশনগুলো পেয়ে ও, খুব সুন্দর। আমার বাটিক্স লাভার আপুদের জন্য batiks three piece, unique unique ডিজাইনের মাঝে বাটিক্স কালেকশন দেখাচ্ছে। এগুলা কিন্তু আপনারা 450 টাকা করে পেয়ে যাচ্ছে। এগুলা মাত্র 450 টাকায় থ্রি পিস পাইরা। জি। আচ্ছা। 450 টাকা লইয়া আপনারা যদি চান 1250, 1200, 1300, 1400, 1500, আমরা রিজনেবল প্রাইসে। বাটিক্সের মাঝে কোয়ালিটি আছে। এটা আছে কটন কাপড়ের মাঝে সফট বাটিক্সগুলা। এগুলার মাঝে আছে চুন্নি বাটিক্স আছে, আরি কাজে সুতার কাজের মাঝে বাটিক্স আছে। আপনাদেরকে একটু দেখাই, তো আপনারা খুবই সুন্দর। আরেকটা দেখাই আপনাদেরকে। এটা আপনারা মার্কেট থাকি 1400, 1500 টাকা ছাড়া কিনতে পারবেন না, কিন্তু আমরা একবারে রিজনেবল প্রাইসে দিয়ে দিছি 950 টাকা। ওটা মাত্র 950 টাকা। মাত্র 950 টাকায় দিরা ওটা? জি, জি। Three piece. জি, 950। আপা, আপনার পিছনে ওর যে দুইটা ওড়না দেখাইলে, জি, জি, জি। ওই যে ওড়নাগুলো, পাথরের ওড়না। এটার মাঝে অ্যাভেলেবেল কালার আছে, আপনাদেরকে জাস্ট আপনারা আমরা কইবা যেন কি কালার দরকার, আমি অবশ্যই দিয়ে দিব। ওড়নার প্রাইস কিলান? এগুলা পেয়ে যাচ্ছেন আপনারা 550 টাকা। 550? জি, জি। এগুলা আপনারা শাড়ির সাথে, জামার সাথে, টু পিস কালেকশনের সাথে পরতে পারবা। শীতর সময় চাদর কইয়া উড়তে পারবা। জি না, এগুলা শীতের সময় কইয়া না। এগুলা। আর এটা পেয়ে যাচ্ছেন আপনারা 300 টাকা করে। এটা সফট টিস্যু কাপড়ের মাঝে, চায়না থেকে, অরিজিনাল আমরা চায়না থেকে আনি। টিস্যু কাপড়, হ্যাঁ? জি, জি। আচ্ছা। ও, আরেকটা আছে খুবই সুন্দর। এগুলোর মাঝে কালার আছে অ্যাভেলেবেল। আমাদের শপে কিন্তু আমার আপুর, ভার্সিটি আপুদের জন্য, কলেজে আপুদের জন্য রাফ ইউজ করার জন্য ওড়না আছে অ্যাভেলেবেল কোয়ালিটির মাঝে, খুবই সুন্দর সুন্দর ইউনিক ইউনিক ডিজাইনের মাঝে। এগুলোর মাঝেও কালার আছে, এগুলোর মাঝে কালার আছে। রাফ ইউজ, এই যে একটা দেখছেন, এগুলো আমরা বিক্রি করছি মার্কেটে অলরেডি 250 টাকা আছে, 200 টাকা আছে, 150 টাকা আছে। এগুলো আমাদের কাছে একবারে রিজনেবল প্রাইসে পেয়ে যাচ্ছে। কালার ওড়নাটা দেখাও। ওটা ভাইয়া? সামনে, সামনে। ওটা? আর সামনে। ওটা? আর সামনে। আর সামনে। কফি কালার এটা। এটা মাঝে কালার। এটা পেয়ে যাচ্ছেন আপনারা 120 টাকা করে আমাদের শপে। বিভিন্ন রেটের আছে। জি, জি, জি। অর্থাৎ 100 টাকা তনে ওড়না আছে। জি, জি, জি। আচ্ছা। 100 টাকা থেকে লইয়া আপনারা অলরেডি পেয়ে যাচ্ছেন। এটাও খুবই সুন্দর। এগুলোর মাঝে অ্যাভেলেবেল কালারের মাঝে আছে। আপনাদের জামার সাথে আপনারা মিক্স ম্যাচিং করে নিতে পারবেন। ধন্যবাদ জানাইলাম। ই জাগা তনে আপনে উন্না যে রঙর নিবা, ড্রেসও রঙর নিতা পারবা, জুতাও রঙর নিতা পারবা। এরপরে আপনার কসমেটিক যা দরকার, তাও লইয়া দিতা পারবা। দর্শক, আপনারারে আমি অত সময়, আমি নুমান আছলাম, আমার সাথে শাহেদ তালুকদার ভাই আছলা, আমরা শামীমাবাদ 2 নম্বর রোড। ভাই, পিছনে 2 নম্বর রোড, আপনে 2 নম্বর রোড একটু দেখাবেন। শামীমাবাদ 2 নম্বর রোড যদি আপনাদের দেখাই, 2 নম্বর রোড ওদিকে। 2 নম্বর রোডের ঠিক অপোজিট। জি, 2 নম্বর রোডের ঠিক বিপরীত পাশে, অপর দিকে সিলেট international university, ladies বুক। ঘুরিয়ে সিলেট ইন্টারন্যাশনাল ইউনিভার্সিটি একটু দেখাবেন না? সিলেট ইন্টারন্যাশনাল ইউনিভার্সিটির পাশে লেডিস বুক। অবশ্যই আপনি আসবেন, দেখবেন। তার পাশাপাশি সরাসরি নিতে পারছেন অনলাইনে, নাম্বারে কল করে যদি না পান, আমরা পেজ মেনশন করে রাখবো। লেডিস বুক পেজে আপনি ইনবক্সে মেসেজ দিবেন। লেডিস বুকে এখানে কিন্তু তাদের one piece, two piece, three piece, leggings, jeggings, ladies trouser সহ, অর্থাৎ জানা অজানা মেয়েদের যত পোশাক আছে সব আপনি পাচ্ছেন। আপনি ছবি সিলেক্ট করবেন, ছবি পাঠাবেন, অনলাইনে অর্ডার দিয়ে বিশ্বস্ততার সাথে আপনি কিনে নিতে পারেন। ভালো থাকুন, সুস্থ থাকুন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।